सुकौबाच शुण हे कुरुनु पवर गंगार तीरे से विदुर से गंगा तीरे उपवने दृढ़ निश्चले जेगासने अगाध बोध ब्रह्म घुसी वृक्षर मूले छंती बसी मैत्रेय नाम ताहांकर तेजे की विराजे भास्कर तांक समीपे बेगे जाई कपोड़े बेनी कर दे गोविंद भाव घेनी हृदय विदुर पुछिला नंदे सुकौबाच भो ब्रह्ममुनि मते कह ए मोर मनरे संदेह ए जीवालोक सुखार्थे कर्म संपाद थाई निथे केबे दुख न चिंतई निष्काम मार्गे न रहई सुख चिंतनते दुख लभे कह एके बण प्रस्तावे कृष्ण विमुख जेते नर कर्म भाग्य ताहांकर वंचित गुरु धर्म दीक्षा काहू पाइबे सुख वांछा कृष्ण अनुग्रही जने भूत भविष्य वर्तमाने तांक कुशल आचरन्ति क्षेमेण संसारे भ्रमन्ति हे साधु जनंकर सार कह साधु मार्ग विचार जे मार्गे कृष्ण को आराधी प्राणी लभन्ति सर्वसिद्धि से हरि भक्ति अनुगते बसन्ति भक्त हृदगते निर्मल चित्ते ज्ञान कहे जन्म मरण ताप दहे से हरि नाना अवतारे संसारे जेते कर्म करे स्वभावे त्रैलोक्य ईश्वर ब्रह्मा शंकर स्वभावे चेष्टा जारो नाही से की संसार सर्जई ब्रह्मांते करे नाना मूर्ति जे जीव जे मनते जियंती जीवन को हृदय भरी सोए केवल आत्मा जोगेश्वरंकधीश्वर जे मनते बहुत प्रकार बहु प्रकारे प्रकाशई रवि जे सने शून्य थाई क्रीड़ा विहारे जगते गोविप्र
रूप प्रभेद बहुमते से हरि चरित अमृत सुनी संतोष लहे चित्त से आदि लोकनाथ हरि जे अबातक बासे करी लोक अलोक लोकपाल अनेक भुवन मंतल नाना प्रकारे भेद करी प्राणी कर्म सूत्र धरी से नारायण आत्मजनी विश्वासर जय जाकू घेनी जेमंते जीव मानंकर स्वभाव कर्म जे जाहार स्वभाव कर्म जे जाहार से कथा कह मुनि मते संसारु तरिबी जे मन्ते पर पर कथा जेते गोविंद चरित समेते व्यासंक मुख अनुक्षणे शुणिछि तृषित श्रवणे अणप सुख जालक्षण से काहि हरिब मो मन से काहि हरिब मो मन श्री कृष्ण कथामृत रस पानरे सर्वदा मो आस कृष्ण चरित तीर्थपद हरई विषया विषाद सकल तीर्थे मुनि गणे जार चरित अनुक्षणे स्तुति करन्ति आत्मा लाभे केवल आत्मज्ञान लोभे केवल आत्मज्ञान लोभे से कथा पसी कर्णद्वारे सुतीक्ष्ण चक्र घेनी करे जे कर्म गृह धंदे थाई त्रिगुण रज्जु गड़े देई जन्म मरण मार्गे टाणे से कर्म छेदे तत क्षणे एमंत कृष्ण गुण जेते के तृप्त सुनी कर्ण पथे के तृप्त सुनी कर्ण पथे तुम्भर सखा मुनि व्यास भारते कृष्ण गुण जस अर्थ कामादि द्वारे कही जेने श्री कृष्ण मति होई जहा सुनते कर्णे सुख मने न रहे किछि दुख मने न रहे किछि दुख जहा सुनते नीति नीति निबिड़े बढ़ई विरक्ति से हरि कथन श्रवणे जे त्राणी बांछे अनुक्षणे सकल दुख हरे तार रवि जे सने अंधकार जे हरि कथने विमुखी तार जीवन सदा दुखी तार आयुष गति स्मृति कार बने नाश जानती ताहा न जानी मूढ़ पणे व्यर्थवाद अनुक्षणे एणु गोविंद कथा
যেতে আগমনী গম ভকতে সকল কথা মথে সার সর্বকল্যাণ সুখ খর উদ্ধরি কহ বিক্রমতে এ জীবাত্মা মোক্ষে পুষ্পরু সার মধু জেনহে উদ্ধরি মধু কর আনি চিত্ত সংকোষে পান করে নির্মল ভাবে বিমোহরে সৃষ্টি পালন সংহারণে যে হরি আত্মা মায়া গুণে অশেষ শরীরে বিহরে অতি মানুষ কর্ম করে নানা প্রকার শক্তি ধরে যে মন্তে সংসারে বিহরে নানা প্রকার শক্তি ধরে যে মন্তে সংসারে বিহরে সে হরি গুণ কর্ম যেতে ভমুনি কহ মো অগ্রতে সুখ উবাচ এমন্ত বিদুরর বাণী আনন্দে মৈত্রেয় শুনি এ জীবন স্তরে যে মন্তে কহন্তি বিদুর অগ্রতে मैत्रेय उवाच विदुर साधु तो बचन जेणे तरिबे दुखी जन जे कथा हरि पारायण विस्तारी पुछु तु कारण व्यासंक बीर्जे तु स्वभावे जन्म लाभिलु हरि भावे मंतव्य तहु साप पाई तू जम शूद्र रूप बही व्यास कनिष्ठ भ्राता क्षेत्रे योजन गंधा अनुमते शूद्रार गर्भे तोर जात तेणु तू व्यासंकर सुत से विप्रशाप मोक्षार्थे हरि भजिलु अविरते से हरि प्राण त्याग काले बने पिप्पल वृक्ष मूले
ଯହୁ ସକଳ ପରକାଶେ ଅନ୍ଧାର ଯେମ୍ହେର ବିତ୍ରାସେ ସେ ଅଂଶ ଗୁଣ କାଳ ବସେ ଆତ୍ମାରୁ ସଂସାର ପ୍ରକାଶେ ଆତ୍ମାରୁ ଆତ୍ମା ଗୁଣ ଗଡ଼େ ଲହରୀ ଯେମ୍ହେ ସିନ୍ଧୁ ଝଡ଼େ ସେ ପୁଣି ହସ୍ୱରର ଇଚ୍ଛା ଯହୁ ପୂଜେ ସୃଷ୍ଟି ଦୀକ୍ଷା যে সনের পিত অঙ্কুর ধরই বৃক্ষর আকার ସେ ରୂପେ ବିଶ୍ୱର ପ୍ରକାଶ নিজ দেহরু করে ସେ ଅଂଶ ଗୁଣ କାଳ ଆତ୍ମା ବିକୃତ କରି ନିଜ ଆତ୍ମା তার বিকারু অহংকার তক্ষণ হইলা বাহার কার্য কারণ কর্তা দেহ ভূত ইন্দ্রিয় মনোময় সাত্বিক রাজস তামস এ তিনি রূপে তা প্রকাশ সে পুনি বিষ্ণু মায়া বলে জল বুদ্বুদ যেনহে জলে মন পুজিলা তক্ষণ ইন্দ্রিয় দেবতায়ে পুণ তৈজসু হেলে ইন্দ্রিগণে যে জ্ঞান পরম কারণে তমু পুজিলা শবদ স্পরশ রূপ রস গন্ধ এ পঞ্চ সূক্ষ্ম গুণে মিশি সবদু গগন প্রকাশী সে কাল মায়া অংশ যোগে বিষ্ণুর দৃষ্টির সংযোগে তহু স্পরশ গুণ হই স্পর্শু পবন প্রকাশই তাহার তহি বেনি গুণ শবদ স্পরশ লক্ষণ সে পুনি কাড়ে বিকারিত জ্যোতি তাহার তহু জাত সে জ্যোতি মধ্যে রূপ থই শব্দ স্পরশ রূপময়ী জ্যোতি বিকারে রসু আপ শব্দ স্পরশ রস রূপ এ চারি গুণ জলে থই ভূমি উপজে গন্ধ লই এমন্তে সৃষ্টির সঞ্চার মহত আদি তৎপঙ্কর অধিদেবতা অধিকার যে অংশ অটন্তি বিষ্ণুর সে তত্ত্বমানঙ্ক ঈশ্বর চেতন বিক্ষেপ বিচার এ তিনি গুণঙ্কু সে ধরি ব্রহ্মান্ত সৃজিণ ন পারি কর অঞ্জলি শিরে দেই ভাবে বলন্তি বিষ্ণু চাহি দেবগণ উবাচ ভদেব ন মুক্ত পয়রা
প্রপন্ন জনা দুঃখহারা। যে পাদ পদ্ম আশ্রয় করি সংসার উত্তরন্তি সংসারী। হে ধাতা তোর মায়া বড়ে অশেষ জন্তু এ শয়রে করন্তি তাপত্রয়ে ভ্রম ইনু লভন্তি প্রাণী শ্রম। তো পাদ পদ্ম ছয়া তড়ে যে প্রাণী রহন্তি নিশ্চরে। সে প্রাণী সংসার উত্তরন্তি কেবে হে ভ্রমে ন পড়ন্তি। এণু তো পাদ সেবা অর্থে আম্ভে রহিবু এ জগতে। তো মুখ পদ্ম ছায়া প্রায় যেমন্তে পক্ষীଙ୍କ শ্রয়। নিশ্চিন্ত প্রায়ে ঘোর বনে আশ্রয় করন্তি মুনি জনে। সে পাদ ছুঁই তীর্থবর গঙ্গা যে স্বভাবে নির্মল। সম্পূর্ণ ঘমর শোণ সে পাদে পশিলু শরণ। এণু যে তোহর চরণে হৃদে ভাবন্তি অনুক্ষণে। জান বৈরাগ্য বড়ে চিন্তি যে পাদ হৃদে আরপন্তি। সে পাদে পশিলু শরণ প্রসন্ন হুয় নারায়ণ। সৃষ্টি স্থিতি সংহার অর্থে তো অবতার এ জগতে। সে রূপ গুণ যে চিন্তন্তি এ ঘোর সংসারু তরন্তি। ভনাথ গৃহ অন্ধকূপে প্রাণী পড়ন্তি। মুহি মোহর বলি ভাসি। হৃদে বন্ধন্তি মোহফাসি। সে দৃঢ় বন্ধন বিষাদ হেলে খন্তই তোর পদ। তো পাদ পদ্মে জগন্নাথ নিরতে রাহু আম্ভ চিত্ত। এ অসন্ত ইন্দ্রি গণ মেলে হৃদয় ন রহে নিশ্চলে। আত্মার পথ ন দেখন্তি যে কল্পে সম্পদ বিভূতি। তো কথা সুধার সপান প্রবোধ ভক্তি দিব্য জ্ঞান। বৈরাগ্য সার সে লাভন্তি নির্ভয় বিষ্ণু লোকে জানতি। যহ পরাজেতে মুনি কুলে আত্মা সমাধি যোগ বলে। ঘোর প্রকৃতি মুখু তরি তো পদ কমল আবরি। তোর সেবারে ভ্রম তুটে অশেষ বায়া বন্ধ ফিটে। লোক সর্জিবার্থে তুহি আম্ভଙ୍କୁ আপনে ভিআই। ত্রিগুণ ভেদ ভাব দেই আম্ভଙ୍କୁ সর্জুনাଥ ତୁହି
দম্ভে বিযুক্ত ভাবে থান্তে তো সৃষ্টি করিব কে মন্তে যে মন্তে যথা তারে বলি তো পাদে দেই বনমালী থোপায়ে পাই তো সচিত্তে তো পাদে সেবু বিরতে তো তোট স্থিত আদি হরি মায়া পুরু